둘 다 진짜 같이 가고 싶은 사람이 없으니까 너랑 가는 거지. 친구로. 왜 생각을 못했지? 누구랑 갈 건데? 들으면 놀랄 거야. 아무튼 네가 정말로 걱정이다. 데려갈 사람이 없잖아. 저기 저 여자인데요? 이미 다 됐는데 너한테 사랑의 요약을 주고 싶어요. 정말이야? 착각은? 내가 선택받은 자 같으니까 관심을 갖는 거야. 선택받은 자 같으면 그래서 미안해. 농담이야. 난 좋아하는 사람한테 안 해. 좋은 누구요?